암페트. 여성암 발생률 2위, 남성암 발생률 6위에 해당하는 갑상선암. 주변에서 흔하게 진단되는 암 중 하나인데요. 갑상선 암 수술 후 목소리에 이상이 올 수도 있다고요. 갑상선 수술이 안전한 수술이라고 하지만 목 자체가 섬세한 구조물이 많이 있는 부위이기 때문에 수술 후 쉰목소리가 나거나 목소리가 아예 나오지 않는 경우도 있다고 해요. 하지만 대부분은 일시적인 증상이며 성대신경이 양쪽에 있기 때문에 신경이 다친 경우에도 한쪽이 좀 더 움직이게 되면 시일이 걸려도 대부분 정상 발성이 가능합니다. 또한 목소리를 급하게 써야 하는 경우에는 성대 주입술이라는 간단한 시술을 통해 그 기간을 줄여줄 수 있습니다.